কিয় রে ভাই, আমি ছাগলর লাখান গফান ফেরতে পারি। খালি গফানি, গফানর লগে লজিয়াত লাগে। আমি হতে না কইছি গফান খাইস না। গফান খাইয়া তোর ভিতরখান নষ্ট করিস না। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আমি রে ভাই বালা আছি, মন বেশ বালা না। কেনে বা ভাই, মন বেশ বালা না কেনে, কিতা অইছে? ভাই, একটু চলাই বালা থাকতে পারলাম না। কেনে বা ভাই, তুমার অতদিন হুনলাম সংসার খুব বালা চলের, আইজ আবার আখতা ধরি কিতা অইলো বা? ভাই রে, বেটিয়ে গিয়া সংসার ছাড়তে দিল নি। হায় হায় রে, কিতা অইছে বা ভাই, কিতার লাগি? বেটির লগে অখন আইজ আবার কিতা অইলো তুমার? ভাই রে, অশান্তি আর অশান্তি বেটির লগে। বেটির লগে অত অশান্তি কিতা বা ভাই? ভাই রে, আমারে খরচ হাতে দিয়া আর গফান দি আমারে জ্বালায় খার। হায় হায় রে, অততা দুনিয়াত থাকতে বা তুমার তান মাইর লাগলো নি খরচ পাতি আর গুয়াফান লইয়া। ভাই রে, খরচ পাতি আনি আনলে 2 দিন যায় না, শেষ করিলায়। ইটা তাই কিতা করে আল্লাহ ছাড়া কেউ কইতা পারতায় নায়। ইয়া মাবুদ, ও খরচ বেশি লাগি যায়, অখান লইয়া মাইর নি তুমার তান? একটা সংসার চলের বা ভাই, খরচ বেশি লাগবো না নি কুনু, ইতা লইয়া আবার এক মাইর আছে নি? কেডে ভাই, তাই যদি খাইতে সময় আছে না, সাদারে ভাই বাটিয়া দিলে। এগু মানষরে না করে যায় না, ডেইলি মানষরে দে। ও খরচ বাটিয়া দিলাইন, তে না করো না কেনে বা ভাই, না করতায় বুলে খরচ উরচ ইতা বাটিয়া দিও না। না করতে করতে হেরান, টেকা নাই, কুনটাও আনা যায় না, যে দাম খরচ পাতিত। খরচ পাতিত, ওই, ওই রে বো, অখন এক সময় যার খরচ এমনে আগুইন দাম। ও ফাঙ্গাস এমনে আগুইন উঠে। আগুইন উঠের। ওই, তুমি রে বো, ফাঙ্গাস লইয়া ব্যস্ত। উঠিল 250 টাকা। 250? আমি রে ভাই সস্তা খাইলাম। আর গুয়াফান একদিন অইছে খাইতো না। ডেইলি না করি। ডেইলি না করো? এরপরেও বাদ দিন না, না নি? কিয় রে ভাই, আমি ছাগলর লাখান গুয়াফান ফেরতে পারি। ছাগলর লাখান গুয়াফান রে ফেরইন নি? আমি হতে না কইছি গুয়াফান খাইস না। গুয়াফান খাইয়া তোর ভিতরখান নষ্ট করিস না। আমার তোর লাগি অত মায়া। এরপরেও বুঝে না। বেমার আমার হলে আমার তো কেউ করতে পারতেছে। আর তাই যদি কোনটায় যাইতে পারে তা মনি। না রে বো, বালা থাকতায় নায় বুঝিয়া, তইলে তুমার বেটিয়ে তো ইখান বুঝরা না। তুমার যে অত মায়া তুমার বেটির লাগি, তাইন ইখান বুঝইন না। খালি গুয়াফান রে এমনে ছাগলর লাখান ফেরিরা, হে? খালি গুয়াফানি, গুয়াফানর লগে লজিয়াত লাগে। ও মাই, লজিয়ত লাগে নি? লজিয়ত কিতা? সাদা তো সারা মুখো দে না। কিতা মুখো দিন না? গুয়া, গুয়া। ও, লজিয়ত ছাড়া গুয়া খাইন না। ও মা, তে তো ভাই ইতা বিষাক্ত বিষাক্ত জিনিস অকল খাইয়া বই রইছইন তাইন। অখনো অতা লইয়া তুমার তান মাইর লাগছে না নি? আস্তা দিনে রে ভাই, আইসা আটি আটি, হেরান অই আইছি। ওরা মাইসা তাই আন দিতে না। কি জাত দই দেখো, দইটার মাঝে আওয়া যায় না। আওয়া যায় না। গাড়ি গুড়ি এমনে বালি পড়ি যায় চকুত। চকুত। হায় হায় রে, তে অখন ঘরো হামাইছো কেনে শান্তি দিরা না? তার গুয়াফান বুঝি আনছি না। ও, গুয়াফান আনছো না করি শান্তি দিরা না। ওহো। কিলি বুঝিন মানে আনতাম। আনতায়। আচ্ছা রে ভাই রে, বুঝইন না যখন রে বা তুরা তুরা আনিয়া দিলাইও, বুঝছো নি? বুঝইন না যখন তুরা তুরা আনিয়া দিলাইও, আস্তে আস্তে এমনেও ছাড়ি দিবা। তুমারও রে বা তান লাগি বউত মায়া আছে, বুঝছো নি? এমনেও তাইন আস্তে আস্তে ছাড়ি দিবা গুয়া খানি। আরে ভাই, দেখি অখন দোকান থাকি কিলি এগু আনছে, দেখি ওগু খাইয়া শান্তি অওয়া খাইনি। তে দেখো ওগু খাইয়া শান্তি নি, কিলি আনছো নি? দেখি খানো কিলি বাবাই। ইস রে বু। এগু আমি যদি বাজার থাকি আনছি। বাজার থাকি আনছো নি? দেখি ওগু দিয়া শান্তি অয়নি। ওই, ওই, নিয়া দেখো শান্তি অয়নি, শান্তি অইবা রে বা। গ্যাস্ট্রিকে ধরলে মজা বুঝলিবা। ওই, ওই, যেদিন গ্যাস্ট্রিকে ধরবো, ওই দিন মজা বুঝবা, এমনেও খানি বাদ দিলাইবা, বুঝছো নি? ওগু নিয়া দিয়া দেখো শান্তি অয়নি। আচ্ছা, তে আর বালা থাকো ভাই, হ্যাঁ? বউত গফ করলাম রে ভাই। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।